쟤 왜 이렇게 화가 났어? 저기에 쪽지로 이거 적어가지고 죄송한데 돌멩이 닮으신 분. 돌처럼 개서 주시면 안 돼요? 너무 시끄러워. 횡성김밥? 횡성에도 김밥이 맛있는 데가 있을 거라고요, 분명히. 너랑 비슷하다면? 시끄럽다고. 저기 죄송한데 조금만 조용히 해주시면 감사드릴게요. 대화하실 거면 밖에서. 펜 있어요? 펜? 종이뱅이 적어줄게. 그게 그냥 아, 내 십장인데. 너나 잘하세요. 예 너나 잘하세요 헤헤. 뭐야, 재미도 없고 뭐야.